짜잔, 짜잔, 아무도 머리만하게 나왔잖아요. 어? 어? 엄청 크지? 이건 이털이야. 아무도 머리만해. 응? 아, 그걸 먹으면 어떡해요? 그거 먹으면 안 되지. 아몬드다. 아몬드다. 아몬드야? 와. 아몬드 이게 뭐야? 귀여워. 맨날 뭐든지 다 물고 싶어하는 우리 몬디. 아몬드. 응? 엄청 예쁜데? 엄청 예쁜데? 아, 비비. 비비. 왕! 거기 쓰러뜨리면 어떡해요? 작지만 예쁘게.
근데 샀당. 아무도 no. 양식을 그렇게 먹으면 어떡해? 한테 쓰러진다.